반갑습니다. 열정의 장작 넣기 94일 차입니다. 오늘은 긍정적인 사고에 대한 얘기를 또 해보고 싶습니다. 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 그런데 이것이 저도 그 1년 정도 했었잖아요. 그러니까 제 삶에 있어서 해결할 수 있는 힘이 있구나라는 것을 깨닫고 지금은 평온한 상태로 주어진 상황에서 긍정적으로 대처하는 그 습관이 커지고 있고 자리 잡혀 있어서 오히려 제 삶에 도움이 많이 되고 있습니다. 그런데 저 또한 처음 시작했을 때는 조금 힘듦이 있었습니다. 어떤 힘듦이 있었냐면요. 금방 안 바뀌는 현실에 의해서 내가 부정적인 생각이 계속 부정적인 현실이 일어나는 걸 보고 왜 이렇게 잘 안 될까라는 생각으로 좌절을 겪었었던 적이 있는데요. 오늘 제가 읽었던 책에서 그 부분에 대한 설명을 해줍니다. 어떤 거냐면요. 충분히 긍정적인 현실이 설정되려면 3일에서 7일 정도가 걸리며 부정적인 기운이 얼마나 쌓여 있는지에 따라서 그보다 더 걸릴 수도 있다. 여기서 제일 와닿은 게 뭐냐면 부정적인 기운이 얼마나 쌓여 있는지에 따라서 그보다 더 걸릴 수도 있다라는 얘기입니다. 저희가 건강에 대한 얘기 중에서 이런 용어가 있습니다. 명현현상이라고. 장기간에 걸쳐 나빠진 건강이 호전되면서 나타나는 일시적 반응. 근본적인 치료가 이루어지는 징후로 이 반응이 강할수록 치료 효과가 높아진다라는 이런 표현이 있는데요. 저는 이것 또한 긍정적인 사고를 하면서 내 삶에 있어서 부정적인 기운이 예전 과거에 했었던 것들이 아직 남아있기 때문에 현재 내가 긍정적인 생각을 해도 일단 부정적인 기운의 독소가 빠져나가는 시기가 있다라고 말씀을 드리고 싶습니다. 그러니까 지금 내가 예를 들어서 제 영상을 보고 그래 나도 좋은 생각을 해보자 하고 하루 이틀 정도 하시다 보면은 나는 좋은 생각하고 있는데 왜 내 현실은 부정적이지? 라는 생각을 하실 수 있습니다. 그것은 결국 과거에 내가 부정적인 기운을 가지고 있었기 때문에 명현현상으로, 그러니까 독소가 빠지는 현상이라 생각하시면 좋을 것 같습니다. 그러다 보면 그 현상을 인지하고 내가 지금 독소가 빠지고 있구나. 오케이. 그러면 계속 그래도 좋은 생각해야지 하고 좋은 것을 집어넣는 거죠. 그러면은 좋은 생각이 이제 기본값이 돼서 디폴트 값이 돼서 여러분들이 삶을 살아가는데 좋은 생각과 좋은 행동으로 좋은 현실을 만들 수 있을 겁니다. 그러니까 결국 이 우리 기본값이 부정적인 기운이 강하면 강할수록 이 아까 얘기했던 명현 현상이, 그러니까 독소가 빠지는 양이 많아질 거니까 내가 지금 긍정적인 생각을 꾸준히 해도 지금 상황이 아직 좀 부정적인 현실인 것 같다라는 느낌을 받았을 때 3자 입장에서 내가 지금 명현 현상이구나. 내가 지금 독소가 빠지고 있는 시기구나. 라는 생각으로 이것을 중요성을 낮추고 오케이. 그러면은 이 시기만 지나면은 나는 더 긍정적이고 더 좋은 삶을 살 수 있겠구나라는 믿음으로써 계속 긍정적이고 긍정적인 행동, 긍정적인 사고로서 삶을 살아가시면 좋을 것 같습니다. 아까 얘기했듯이 현실이 설정되려면 3일에서 7일 정도가 걸리는데 부정적인 기운이 얼마나 쌓였는지 따라서 그보다 더 걸릴 수도 있다 라고 얘기를 하죠. 저는 부정적인 기운이 엄청 많이 쌓여 있었던 단계로서 생각해보면 진짜 길게 30일에서 66일 정도 걸렸었던 것 같습니다. 그 이후로는 기본값이, 긍정의 기본값이 많이 올랐기 때문에 부정의 기본값보다, 그러다 보니까 내가 삶을 살아가는 데 있어서 더욱더 긍정적으로 대응하고 긍정적인 방식으로, 긍정적인 사고로 제 삶을 살아갈 수 있었던 것 같습니다. 그러니 여러분들도 제 영상을 차근히 한번 들으시면서 내가 지금 긍정적인 사고를 하고 긍정적인 행동을 계속 해보자. 하지만 지금 내 상황이 부정적이라고 부정적이구나 라는 생각이 들 때는 지금 독소가 빠지고 있구나. 내가 과거에 했던 생각들이 지금 빠지고 있구나. 오케이. 그럼 이것만 지나가면 나는 내가 지금 생각하고 있던 긍정적인 사고와 행동으로 내가 만들 수 있는 좋은 현실이 나타나겠구나. 금방입니다. 그러니 한번 꼭 경험을 해보시고 긍정적인 사고로 삶을 살아가시길 바라겠습니다. 저는 오늘 또 좋은 생각과 좋은 행동으로 좋은 현실을 만드는 투제이였습니다. 그럼 내일 또 찾아뵙겠습니다. 안녕.